สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 1 ค่ะ วันที่ 1 เมษาเนาะ เป็นวันพุธ เห็นอยู่นี่จะเป็นประวัติของลุงส่งค่ะ ของลุงส่งวันที่ 30 ที่ผ่านมาค่ะพี่น้อง มีไผได้ไผตามนำเพิ่นบ่ ของเพิ่นหลุดไปเนาะ สองงวดค่ะ มีไผตามบ่ กราบขอโทษขออภัยแทนเพิ่นเนาะพี่น้อง เอฟซีลุงส่ง เอฟซีเพิ่นหลายอยู่ค่ะ ลาวพัฒนาออก 585 สามตัวบน 15 ล่างเนาะค่ะ ของเพิ่นเข้า บ่เข้า บ่เดิน บ่เข้าปานใดก็ว่าเข้าบ่เจ๊ตาว่าซั่น บ่เข้าค่ะ ว่าไปซะเนาะ ถ้าเข้าเนาะ เนาะลุงส่ง เดี๋ยวเพิ่นก็พาไปดอก ข้ามโขงไปลาวพัฒนา วันที่ 1 นี่ล่ะเนาะลุงส่งเนาะ จะพาเอฟซีไปเที่ยวลาวพัฒนาลุงส่ง เป็นกำลังใจให้กันคือเก่าค่ะ บ่ว่าจะเข้าจะหลุด กราบขอบบุญขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงคือเก่าค่ะ แนวทางเพิ่นก็ให้โดยดีเสมอมาเนาะ บ่ว่าจะเข้าจะหลุดก็เป็นกำลังใจให้กันคือเก่า เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นกำลังใจให้คือเก่า รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เอามาตามกันต่อวันที่ 1 เมษาของลุงส่งค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 8 กับ 9 บนล่างเด้อค่ะ 8 กับ 9 เป็นบนกับล่าง สองตัวหกหางค่ะ 58 18 48 19 89 59 ค่ะ ตัวกันเด้อพี่น้อง ของลุงส่งนี่ระวังเด้อพี่น้อง ตัวกันเพิ่น ตัวกันเพิ่นมาดีอยู่เด้อค่ะพี่น้อง คันงวดใดเพิ่นมีตัวกันมักเข้ามา ตัวของลุงส่ง พิจารณาซ่อมไว้ 88 กับ 49 ค่ะ ตัวกันเพิ่น สามตัวสามหาง 45 458 519 189 ค่ะ สองตัวเพิ่นเน้น วิ่งรูดท่อกันค่ะ เอาวิ่งรูดก่อน วงกลมให้ทั้งสองตัว วิ่งรูดสี่หางค่ะ 58 กับ 18 19 89 ค่ะ สามตัวก็เน้นทั้งสามหางแล้วค่ะ วงกลมให้ 458 519 189 กันกะ 88 กับ 49 ค่ะ แคปหน้าจอค่ะ แคปหน้าจอไป จะไปต่อกับลุงส่ง แคปหน้าจอไว้แล้วมาไปต่อเนาะ เป็นของใคร กราบขอบบุญขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็มาต่อกับซองสุวรรณเนาะค่ะ ต่อกับซองสุวรรณ ซองสุวรรณค่ะ เป็นจังใดซองสุวรรณ มาหนึ่งอยู่ค่ะ ซองสุวรรณ อ้าว มาหนึ่งเจ๊ตา ซองสุวรรณวิ่งรูด สองตัวมาหนึ่งตัวเนาะค่ะ ซองสุวรรณค่ะ วันที่ 30 เพิ่นเข้าไปหนึ่งอยู่ สองตัวมาหนึ่งตัวค่ะ สามตัว 585 สามตัวบน 15 ล่างเนาะ กราบขอโทษขออภัย สองตัวเพิ่นหลุดไปสองงวดแล้วค่ะ ซองสุวรรณ ชัดเจนเนาะ เอฟซี หลุดแล้วหลุดเลยค่ะ ซองสุวรรณ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม ซองสุวรรณ เอามาไปต่อวันที่ 1 เมษากับเพิ่นเนาะพี่น้อง วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 5 สองตัวสี่หางค่ะ 37 57 38 58 เบิ้ล 33 กับ 55 ค่ะ สามตัวสามหาง 357 358 335 วิ่งรูดเพิ่นเด่นค่ะ เด่น 5 รอง เด่น 5 รอง 3 สองตัวค่ะ 57 กับ 58 สามตัวเน้นสองหาง 357 358 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณเนาะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ ซองสุวรรณ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง บ่ว่าจะเข้าจะหลุดก็เป็นกำลังใจให้กันคือเก่าเนาะค่ะพี่น้อง สำหรับแนวทางเนาะ ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะ กราบขอบบุญขอบคุณทุกเซียน เอามาต่อกับแต้วน้อยค่ะ แต้วน้อย ลาวพัฒนาวันที่ 30 ออก 585 สามตัวบน 15 ล่าง ของเพิ่นเข้าไป 5 ทั้งบนทั้งล่างเด้อค่ะพี่น้อง แต้วน้อย สองตัว ขอโทษขออภัยเพิ่นบ่เดินบ่มาเนาะ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของแต้วน้อย พิจารณากันใหม่ ไปต่อวันที่ 1 เมษาค่ะ แต้วน้อย 1 เมษา ครับ ขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ 1 เมษาค่ะ แต้วน้อยให้มาวิ่งรูด 0 กับ 7 สองตัวสี่หางค่ะ 07 01 71 72 ค่ะ เบิ้ล 77 หางเดียว สองตัวค่ะ เอย สามตัวค่ะ 077 072 วิ่งรูดค่ะ วิ่งรูดเด่น 0 กับ 7 ท่อกัน สองตัวสี่หางเน้นหมดค่ะ 07 01 71 72 สามตัวก็เน้นค่ะ 077 072 แต้วน้อยค่ะ แต้วน้อยน่ารัก เอฟซีแคปหน้าจอค่ะ ไผจะไปต่อกับแต้วน้อยต่อวันที่ 1 กับขอบบุญขอบคุณแต้วน้อยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ ของ อ.ปอยเปตค่ะ เอาพระเอก อ.ปอยเปตมารุ่นหมู่พี่น้อง ขึ้นเวทีรุ่นหมู่เด้พระเอก อ.ปอยเปตว่าจังใดเจ้า วันที่ 1 เมษา ข้ามโขงไปเด้อ อ.ปอยเปต หนึ่งอัน หัวเฮ็ดหยังล่ะเจ๊ตา ว่าติ อ้าว หัวบ่ต้องซีเรียสดอกพี่น้อง หลุดไปก็บ่เป็นหยังเนาะ บ่ซีเรียส อ.ปอยเปตค่ะ 585 สามตัวบนเนาะ 15 ล่าง วันที่ 30 ที่ผ่านมา คิดพ้อเพิ่นว่าสาวเพิ่นอกหักนำสาวลาวหลายงวดนะพี่น้อง เจ๊ตาก็เลยหัว อกหักหลายงวดแล้วเจ๊ตา ว่าซั่น สาวลาว เอาพอได้หัวไปสิ บ่ซีเรียสเนาะพี่น้อง อ.ปอยเปตสองงวดค่ะ หลุดไปเนาะ แนวทางของเพิ่น บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าเนาะค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมสำหรับแนวทางเนาะพี่น้อง อ.ปอยเปต เพิ่นให้มาบ่หลายหางเด้อค่ะ งวดนี้บ่มีสามตัวเด้อ อ.ปอยเปตเนาะ ลาวพัฒนาค่ะ วิ่งรูดค่ะ 7 กับ 9 สองตัวสามหางค่ะ 78 79 89 ค่ะ อ.ปอยเปต สี่หางพี่น้อง 99 สองตัวสี่หางค่ะ เด่นเพิ่น 9 ตัวเดียววงกลมให้ เน้นค่ะ 89 สี่หางค่ะ เน้นหางเดียวเด้อค่ะ ของ อ.ปอยเปต แนวทางใหม่ของเพิ่น วันที่ 1 เมษาค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.ปอยเปต เอฟซี อ.ปอยเปต เพิ่นก็ล้นหลามเด้อพี่น้อง เอฟซีเพิ่นก็หลาย มาพิจารณาใหม่ค่ะ เบิ้ลบ่มี สามตัวบ่มา บ่ สูตรนี้ของ อ.ปอยเปต ไม่มีเบิ้ลกับไม่มีสามตัวเนาะค่ะ ก็ถือว่าเน้นๆ เนาะพี่น้อง แข็งๆ ของ อ.ปอยเปต แนวทางใหม่เพิ่น มาลุ้นกันต่อค่ะ แคปหน้าจอไว้ค่ะ แคปหน้าจอไปต่อวันที่ 1 เมษา เดือนใหม่มื้อใหม่เนาะพี่น้อง 1 เมษายน ไผจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ อ.ปอยเปต เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะพี่น้อง ยังบ่ทันกดติดตามเนาะ ถ้าชอบแนวทางเดียวกัน แนวทางลาวพัฒนา คลิปนี้ในช่องของเจ๊ตาพารวยก็แคปหน้าจอไว้ค่ะ แคปไว้แล้วก็กดติดตาม กดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะ จะได้บ่พลาดคลิปใหม่ๆ ยามเจ๊ตาลงไป กดกระดิ่งแจ้งเตือนค่ะ เอฟซีใหม่ กราบขอบบุญขอบคุณถึงเอฟซีเก่าเนาะค่ะ ที่เข้ามากดไลค์กดแชร์ มากดหัวใจให้เจ๊ตา มารับชมรับฟังเนาะ เป็นกำลังใจให้กันและกันคือเก่า กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่งเนาะค่ะ ให้โชคดี มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ